สบายดี สบายดี FC บ่าวแพงเบิดสุผู้สุคนเด้อ สบายดี บ่าวกัปตันบ่มี FC สบายดีพี่น้อง นี่บ่าวแพงก็สิมามอบเงินให้ป้าเมาเนาะ ป้าเมาได้แจ็คพอตอีกแล้วพี่น้อง ว่าถ้าเบิ่งได้เท่าใดเนาะพี่น้องเนาะ แจ็คพอตกาค่าสิ้นนั่นแหละพี่น้อง สิ้นชุดนักเรียนที่เอาไปมอบเนาะ ก็ยังว่ามอบบ่เบิดอยู่เนาะพี่น้องเนาะ ป้าเมาก็สิทยอยหยิบไปเรื่อยๆ แล้วก็ตัวใดแล้ว อย่าให้หมากิน โอ้ย สิได้ไปมอบให้นักเรียน ป้าเมามาเชิญ เงินกะ กินข้าวนำกันพี่น้อง เอื้อยเพิ่นก็ฝากมาเนาะ 600 ดอลทั้งเบิดเนาะ เพิ่นก็ให้ กับสบายดี FC บ่าวแพงทุกคน โดย ท่านผู้ใหญ่ทุกคนเนาะ โดย 100 ต่อ 3,500 เนาะพี่น้อง เงินขึ้นบ่าวแพงไปแลก โชคดีเนาะ แม่น ปรับ โชคดี ปรับเงินขึ้นพี่น้อง ก็สิมอบให้ป้าเมาเนาะ 400 ดอลกะ 14,000 บาทเนาะ ใจละลายเด้อบ่าวแพง พี่น้อง เอ้ย จับในได้ดีบ่าวแพง จับในได้ก็ได้เนาะ โอ้ อุปกรณ์ จับตัวนี้ นี่ จับจ่ายมากนะครับ ขอขอบคุณขอบคุณเอื้อยหลายๆเด้อ ทั้งเอื้อยฮักทั้ง USA ได้ฮับแล้วเด้อเด้อ โดย ของบ่าวแพงก็ได้ 150 ดอลเนาะ บ่าวกัปตันก็ได้ 50 ดอลพี่น้อง เพิ่นจะคืน ขอบใจหลายเด้อเอื้อยเด้อ ให้ร่ำให้รวย โดย สุขภาพแข็งแรงเนาะ ร่ำรวยร่ำรวยเนาะ ทุทุ โดย 50 ดอลกับ 1,000 กว่าบาทเนาะ 2,000 ไปเลยเพื่อน มียังพัน มียังเว้ายังพันปลาย ห่วยเนาะ มันก็ขาดทุนแล้วเนาะพี่น้อง ขี่กระปุกดอก 2,000 ไปเลย เราสบาย บ่าวแพงก็ได้ เหลือกับน้ำชา 150 ดอลเนาะ บ่าวแพงก็ไปซื้อกระเป๋าและก็ส่งนำพี่น้อง ส่งตัวหนึ่ง กระเป๋าอันหนึ่ง ซื้อกระเป๋าก็ซื้อกระเป๋าเด็กน้อย เด็กน้อย เอื้อยเพิ่นว่าอยู่เด้อ สีดำน่ะงามแต่ จะกระเป๋าอีหยังของมึง เอากระเป๋าแบบมันงามเรียบๆนะ มันจะงามเลย งามตลอด เอื้อยเพิ่นว่าอยู่ เพิ่นว่ามันบ่เข้ากัน ซื้อกระเป๋า ได้กระเป๋าเด็กน้อยอันนี้ กระเป๋าแขนเด้ซะ มันขาด เออ ไปหาอีแม่พู้น ไปหาอีแม่แพงพู้น มันมีแต่ของก๊อปเบิดแหละ แขคือกระเป๋าก๊อปเบิด แม่น หาแม่แพงพู้น มันมีของก๊อปเนาะ โลโก้มันคือแขกอะ จังใดก็ขอขอบอกขอบใจเอื้อยหลายๆเด้อ ขอให้อยู่ดีมีแฮง แล้วก็มีความสุขความเจริญเนาะ แล้วก็ดีมกดีใจพี่น้อง ที่ได้ไปแจกชุดให้นักเรียน มื้อนี้ป้าเมาเจ้าสิไปไสเกาะ มื้อนี้ป้าเมาว่าสิไปโรงเรียนประถม ไปเอานม มื้อนี้ ไป อ๋อ เจ้าสิไปแทก แม่น บ่าวแพงก็ นั่งไม้ คือสิบ่ได้ไปนำ บ่ได้ไปนำบ่ นั่งยัง วะ รถก็เข้าอู่อีกแล้วพี่น้อง แม่น ไปก็สิ กัปตันก็ ชาวแพงแล้ว เปลี่ยนน้ำมันเครื่องรถ แล้วก็สิไปเลี้ยงงัวเปลี่ยนเฒ่าแม่เนาะมื้อนี้ แม่น ง่ายไปอะ เลี้ยงงัวเปลี่ยนเฒ่าแม่มื้อนี้ก็ โดยรถบ่าวแพงก็มีปัญหาอีกแล้วพี่น้อง เอาไปจอดไว้อยู่ฮ้านซ่อม แล้วก็สิไปเลี้ยงงัวพี่น้อง ก็เลยบ่ได้ไปนำป้าเมา โดย ให้เพิ่นไปผู้เดียวมื้อนี้ บ่เป็นหยังเนาะ สะดวกจั่งไป แม่น หากก็ไปผู้เดียวบ่ได้ดอก สิเอาสาวแพงหั่นแหละไปนำ อ๋อ ได้ เป็น สาวแพง จ่า แม่น เป็นจ่าเลี้ยงงัวบ่าวแพงกับบ่าวกัปตันมื้อนี้ ก็ขอขอบคุณเอื้อยอีกเทื่อนึง ขอให้มีสุขภาพแข็งแรง ให้ร่ำให้รวยเรื่อยเด้อ โดย มีแต่ความสุขกายสุขใจ โดย ให้มีแต่สิ่งดีๆหลั่งไหลเข้ามาในชีวิตเด้อ แล้วก็ครอบครัวเนาะ โดย แล้วก็ท่านผู้ใหญ่ทุกคนก็ขอให้อยู่ดีมีแฮงเช่นเดียวกัน โดย ขอให้มีแต่ความสุขบุญฮักษาเบิดสุผู้สุคนทั้ง FC ท่านหญิงท่านชายเนาะ โดย ที่คอยเบิ่งแยงตลอดมา โดย อ่ะ ก็บ่มีหยังหลาย ป้าเมาก็เว้าส่ำนี้แหละเนาะ ดีแล้วแหละเนาะ ส่ำนี้กะ โดย บ่าวแพงก็ขอขอบอกขอบใจหลายๆเด้อเอื้อยเนาะ ดีใจได้กระเป๋า แล้วก็ได้ส่งใหม่ตัวหนึ่ง แล้วก็บ่าวกัปตันก็ทั้งเอื้อย กัปตันก็ดีอกดีใจหลาย ได้เงินนำ FC บ่าวแพงเนาะ หาก็เคยได้เนาะ 50 เหรียญนำ ทั้งเอื้อย FC บ่าวแพง ทั้งเอื้อยฮัก ทั้ง USA แม่น โดนๆเนาะพี่น้อง เป็นเกือบปี จั่งได้เงินนำ FC จัก 50 ดอล เพิ่นว่าให้บ่าวกัปตันลงคลิปเนาะ ใส่บัตรเติมเงินลงคลิป แม่น ลงคลิปก็โอ้ย บ่อยากเอ่ยแล้วนำคลิปนี่ เป็นแนวใด ปีหนึ่งยังบ่ได้เงิน 6 เดือน 7 เดือนยังบ่ได้เงิน 100 เหรียญ คือมาโพดมาโพดแท้ จักเป็นแนวใดเนาะพี่น้องเนาะ มันบ่ได้แล้วนำ YouTube นะ โดย กะอย่าท้อพี่น้อง สู้ต่อไป บ่าวแพงยังบ่ท้อเนาะ ป้าเมายังบ่ได้เงิน เล่นมาสิฮอดปีแล้วแพง ไม่ ใกล้แล้ว ใกล้แล้วเนาะ ใกล้แล้ว ป้าเมาก็ยังบ่ทันได้เงินพอบาทได้พี่น้อง มีแต่ลงทุนเลยเลย ดีแต่ 6-7 เดือนยังบ่ได้ มีแต่ผู้ใหญ่เพิ่นให้มาเนาะ ดีแต่ผู้ใหญ่เพิ่นสนับสนุน แม่น ซอยเหลือนั่นซอยเหลือนี่ ใส่แนวใด ดีอกดีใจ ใส่ซ้อนซองเลยวะ าก็เก็บออมไว้ซื้อบัตรแหน่ เติมเงินแหน่ พอได้ลงคลิป แม่น แล้วก็เงินหาเองแหน่เนาะ ก็ผสมกันไป โอ้ มีเงินจ่ายค่าน้ำมันเครื่องแล้วคะแนน เท่าไหร่วะน้ำมันเครื่องวะ กระปุกแห้งเนาะ ได้แล้วก็จ่ายเลยเนาะ ของบ่าวแพงก็เอารถ ยังแต่เก่าคือขวดละ 100 เถียงเลยเด้อพี่น้อง เปลี่ยนเองยัง 140 บ่ถอยอยู่ โอ้ย ยอมแล้วเนี่ย เฮ็ดอีก 100 มันขาย 140 ขายของบ่คือกันเด้พี่น้องเอ้ย เออ บอกว่า 120 เป็นขวดแดง อ่ะพี่น้อง บัดนี้ก็ จะแม่นดื้อเด้ แล้วเรียบร้อยเนาะ ก็สิไปเลี้ยงงัวต่อเนาะ ก่อนอื่นก็ขอบมกขอบใจผู้ใหญ่เบิดสุขุสุคน และก็ FC ทุกๆคนเนาะ ที่คอยให้กำลังใจ บ่าวแพงก็สู้ต่อไปเนาะพี่น้องเนาะ ได้มากะซ่อมแต่รถ ช่วงนี้บ่าวแพงก็ได้ บ่ได้ค่อยไปเฮ็ดหยัง ว่าสิซื้อเฟืองยังบ่ได้ซื้ออยู่ ซื้อเฟืองไว้ให้งัวเนาะพี่น้อง ซ่อมรถแล้วพุ้นแหละเนาะ กะป้าเมาก็สิไป ซื้อเฮ็ดหยัง จั่งใด๋ก็เกี่ยวล่ะ พวกเฟืองมันหลายหมดแหละ มันเน่าเบิด ป้าเมาก็สิไปอัน เลี้ยงไปจั่งใด๋ก็เกี่ยวแล้ว มันเหลืองแล้ว ไปทำธุระแหน่ ยังบ่ทันจบกับธุระ ไว้พี่น้องเอ้ย แล้ว ก็สิไปต่อโรงเรียนประถม ไปวัดแทกสิน หลายเด้เนาะป้าเมา หลาย โรงเรียนประถมนี่ หลาย แต่เอื้อยเพิ่นซอยมานี่ 30 ผืน ถ้าผู้ใหญ่ทางใดอยากต่อยอด อยากซอยป้าเมา หรือว่าอยาก ไปห้อยไว้ตามกิ่ง น้องๆนักเรียนมีนุ่งก็ยินดีต้อนรับเนาะ พัวพันมาทางบ่าวแพงได้เด้อ โดย เนาะ ท่านผู้ใหญ่ ทางใดก็ได้เนาะพี่น้อง ทางใดก็ได้ แล้วแต่เพิ่นสะดวก โดย ทางใดก็ยินดีต้อนรับ มันดีอะไรยังเอาออก หนึ่งมาได้ซอยป้าเมาเนาะ สองมาแล้วได้ให้น้องๆนักเรียนซอยสองขั้นตอนเนาะ แม่น มีอันสิ่งนุ่งงามๆ แล้วก็ให้ป้าเมามีงานเฮ็ด มีรายได้เนาะ ถ้าผู้ใหญ่ท่านใดสนใจก็ติดต่อมาทางบ่าวแพง หรือว่าป้าเมา ทางสาวแพง ทางช่องทางใดก็ได้เด้อพี่น้องเด้อ แล้วแต่สะดวก แล้วแต่สะดวก ทางเฮายินดีต้อนรับเบิดเนาะ โดย เพราะว่ามันเป็นการช่วยเหลือสังคมเนี่ยเนาะบ่าวแพง แม่นพี่น้อง เฮาก็มีโอกาส เฮาก็อยากเฮ็ดความดีเนาะบ่าวแพงเนาะ แม่น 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 แล้วก็ยังให้งานเฮาอยู่ได้ คืองานป้าเมานี่เนาะ แม่น อยู่ได้ เอาเงินนี่ สองมาเฮาก็ได้ซอยสังคมให้ ไปเลี้ยงงัวก่อน มีใบหน้าสิแจ่มใสแล้วเนาะ โรงเรียนเพิ่นก็ดีใจได้ แม่น มีผู้ซอย แม่น ดีใจ แม่น ครูอาจารย์เพิ่นก็เนาะ ดีใจ ดีใจ มีผู้ซอย แม่นนั่นแหละ นักเรียน เพราะว่าเด็กน้อยก็หาเงินบ่ได้พี่น้อง แม่น อาศัยพ่ออาศัยแม่ก็คือพี่น้องเห็นนั่นแหละเนาะ พอปานนั้น ต่ำโพด บอสสิไปดึง ตัวเลข ตัวเลขอันของเอื้อยนี่ เฮ้ย เสือ พี่น่ะ 14 ผืนอยู่โรงเรียนพี่ โรงเรียน ม. แต่โรงเรียนเขาโรงเรียนประถมนี่บ่พอ โอ้ย บ่พอ เพราะว่า หากจักสิเท่าใดยังบ่ฮู้ ต้องป้าเมาไปลงตัวจริงก่อนเนาะ แม่น เว้าไปก่อนสิบ่ถืก แม่น แต่ว่าได้ยินมานี่บ่พอแล้ว แม่น หลายพี่น้อง มัน เพราะว่า หลาย โรงเรียนบ้านนาโมงนี่นักเรียนหลายขนาด หลายกว่า รุ่นน้อย รุ่นน้อยนี่หลายแฮง เป็น ป.4 กับ ป.5 สองห้อง แม่น ป.4 กับ ป.5 ยังอยู่นี่ แล้วก็ ม.1 ม.2 ม.3 อ๋อ ยัง ยังหลาย ที่อันโรงเรียนมันสมทบอันเด้ เป็นนักเรียนบ้านนาโมง ศรีสว่าง นาบ่อนี่นะ อ๋อ กลุ่มน้องสโนว์ นาคองไผ่นี่เด้ หลายบ้านพี่น้อง จุ่มเดียวกัน เนาะ มันสิมาเฮียนอยู่พี้ เฮียนนำกัน เข้ามาทางพี้เบิด เพราะว่ามันใกล้เนาะพี่น้อง สะดวกทางนี้ แม่น อ่ะพี่น้อง จบแล้วเรียบร้อยครับ บ่าวแพงก็สิไปเลี้ยงงัวต่อเด้อพี่น้องเด้อ ไปต่ออยู่ ไปต่ออยู่บ่องเลี้ยงงัวก็ได้ ต่อบ่องเลี้ยงงัว สบายดี สบายดี พี่น้อง บ่าวกัปตันสิไปเลี้ยงงัว บ่าวแพงก็สิไปเลี้ยงงัว โอ้ย แต่ละคน บ่าวกัปตันไปทางพุ้นพี่น้อง บ่าวแพงไปทางพี้ ทางเฮือนป้าทอง เดิ่นบ้านเจ้าของ เบิดหญ้าอีกแล้ว บ่าวแพงก็สิได้เอาออกนาตอนแลงพี่น้อง ป้าเมากับสาวแพงก็สิไปเวียกเพิ่น เบิดหญ้าเฮ้ย แม่น คุยหว่านมาให้มันดิ เบิดจะได้มาล่ะ คุยเรื่อง เวียกหลายเลยช่วงนี้ อ่ะ ปุ๋ย โอ้ย สิลงทุน ปุ๋ยหมากแน่ สิมาลงทุนกับหญ้าเลี้ยงงัวอีก บ่เอาปุ๋ยไปหว่านอีก อ้าว เอ้า ไปไหนมาเธอ ไปซื้อโอวัลติน เธอไปไหนมา ฉันไม่เห็นเธอตั้งนาน เออ มาเร็ว เอา แล้ว ไปนั่งคุยสาว บ่แม่นบ่ใส่กางเกงขายาวบ่ฮะ เจ้าอย่าว่ามา มันบวมเบิดแล้ว มีแต่ยุงตัวแม่ ฉันเป็นห่วงนะเนี่ย ก็เป็นห่วง ก็เป็นห่วง แต่ว่ามันเนี่ยเนาะ โอ้ย เนาะ มาแห้งเว้น การคิดจิตสอบถามกันนะ ไปเฮ็ดหยังมา บ่เห็นเป็นเดือนแล้วบ่ แม่น ไปถามสัมภาษณ์เบิ่งดู ไปไสมา เห็นอยู่ เห็นจานคิดอยู่ แต่ป้าเมานี่เห็นอยู่นะ จานคิด เห็นแต่ขี่รถ ลมสาวถาประซุม เอามาให้น้องแน่ อันยังบ่อันแนวใดนะ ยังว่าสิไปเฮือนบุญบ่ จีบผู้สาวทางใดเกาะเดี๋ยวนี้ บ่จีบซะครับ เว้าแหน่เด้อเจ้า บ่เพิ่นเว้าเรื่องผู้สาวก่อน สต็อปทำบุญก่อนตอนนี้ บุญอันน่ะเด้ บุญแจกข้าวอันบ่ยากขอโพด อ๋อ สิไปอยู่ แม่นไปตอนแลงว่ะ คันแม่นไปบ่แพง หมอลำเรื่องนะบ่ ตอนแลง บ่ได้ไปดอกบ่าวแพงนี่ ตอนแลงนี่ ไปแล้วพี่น้อง บาดนี้บ่าวแพงก็สิไปแล้ว เวียกไผเวียกมันนะ แพงก็สิไปพุ้น เลี้ยงงัวพี่น้องเอ้ย ไงเนาะ เลี้ยงงัว มาเบิ่งเฮือนบ่าวเคนำพี่น้อง คือว่าใกล้สิได้แล้วเนาะพี่น้องเนาะ เฮือนบ่าวเคเพิ่นกะ ไปเนาะบัดนี้ หญ้าเบิดอีกแล้วพี่น้อง มื้อแลงก็ได้เอาออกนา ไปใส่เลย ปล่อยบ่กี่มื้อพี่น้อง หญ้าก็เหี่ยลงแล้ว เอาพี่น้อง ฮอดนี่บ่าวแพงก็สิขอจบคลิปส่ำนี้ก่อนเด้อ ฝากกดไลค์กดแชร์ และก็กดติดตามให้บ่าวแพงให้ ก่อนอื่นก็ขอขอบมุกขอบใจเอื้อยฮักหลายๆ เนาะ ที่ซอยทีมงาน แล้วก็ซอยนักเรียนนักศึกษาบ้านนาโมง หลายบ้านเนาะพี่น้อง บ่ว่านาโมง นาบ่อ บ้านนาของไผ่ บ้านหนองสะโน ก็เข้าบ่อนเดียวกันเบิด ถือว่าหลายบ้านเลย ได้ชุดงามๆ ใส่ไปโรงเรียน ก็ขอให้เอื้อยอยู่ดีมีแฮง แล้วก็สุขภาพเข้มแข็ง ร่ำรวยร่ำรวยเด้อ สบายดี สบายดีเบิดสู่ผู้สู่คน